สียงรถกระดังแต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 ง ก็สวัสดีอีกรอบจ้ะพี่น้องจ้า สวัสดีค่ะ สวัสดีแม่นางตุ้ยตุ้ย นางกำลังทำอะไร อยู่ที่โรงงานของนางนะคะ โทรหานางก็ไม่รับสาย นางขมุกขมุ่นอยู่กับโรงงานไม้ท่อนของนางพี่น้องเอ้ย นางเอาพุ่นลงเตา ป๊าด เอาลงเดี๋ยวก็ลงผู้เดียว อีน้อย มึงเอ็ดปื้อ ซ้ำขอโทรหาก็ไม่รับ โทรศัพท์จักเสียงรถดำ จักเสียงรถจก สวัสดีจ้า อยู่กะโกนเตา ว่าบ่อยากเฮ็ดเตา บ่อยากเฮ็ดกา คันว่าแล้วว่าสิเป็นผู้หญิงบอบบาง พะกลับเข้ามา งานเก่าอีกแล้ว โหบสองหน่วย เตาหน่วยนั้นเขาก็ไปลงไว้เลย เขามาอยู่แล้วก็ได้เบิ่งแดงใหญ่ฮวาด ก็บ่ได้โทษอยู่ฮวาดก็บ่ถึง โอ้ อุกอังทางใจก็เรียกว่าสาวอาดมาแล้วซั่นดอก บ่เห็น ป๊าด แล้วยามใดสิแล้วนี่นะ จักแล้ว จักโมงแล้ว โอ้ 11 โมงเลย น้ำได้แล้ว เดี๋ยวนี้แล้ว คันสิอยากซอย แต่เจ้าหน้าก็ไปขึ้นรถนี่แหละ เออ เจ้าหน้าก็เข้ามาที่นี่แล้ว เจ้าหน้าก็ไปขึ้นรถ รถมาของที่มันเต็ม ก็ไปขึ้นรถนี่แหละ อันนี้นะเตาที่เท่าไหร่นี่ เตาที่สอง เตาที่สองกำลังลงพี่น้องเอ้ย โพดโพบักโมบักแตง เตาโน่ใหญ่ตัวนั้นแห้ง ก็ใหญ่ อันเซา เซาเป็นกระเทยบอบบางนะ บ่ได้พอปีจ้า กลับมาตีนแตกคือเก่าอีกอะ คันผัวมาแล้วก็แม่นได้เอาฟืนลงเตาโลด แต่กี้ผัวหนีไปกรุงเทพฯ ผัวหนีไปกรุงเทพฯ เลยสำบาย สำบายย้อนหยังบ่มีผู้ตัดไม้ให้ มื้อนี้ผัวมาแล้วก็เอาอีกแล้ว เท่าใด มันสิโยด มันแข็ง เท่าใดสั่น มันแข็งเลยตัวทางใน โอ้ย ตัวผัวเขาลงไว้ในขณะนี้มันเป็นไง เออ เอาออกได้จักสอบ ได้จักสอบนี่นะ จักมันแก่เขาซองซาเล้งนะ เขาไปทำมันได้จักสอบ เห็นในอันหน้าเฮือนน่ะสองสอบอะ บอกว่าลูกใต้เลยก็คือหน้าเฮือนที่เอาไว้ โอ้ ไม้บกคักแล้วเนาะ เป็นตะกร้าคัก ฉันน่ะสิไปขุด นี่นะ ขุดในใกล้ๆ นี่ เลยออกมาส่องเบิ่งเธอก่อน สิลงไปแถวหนองบัว ลงไปทางนี้แหละ เออ เออ สองเฒ่าก็บ่เห็น อาร์ตี้ก็บ่เห็น ยังบ่ทันตื่นบ่วะ เพราะว่าเมื่อคืนนี่พากันไปเอาบุญ วันนักครู กา ตายกระดอนนอนกับชนะก็ฮอดบุญ ดังบ่ อุ้ย จำได้หวยพอง โอ้ย กูไปอยู่ในใกล้ๆ น่ะจนตับสั่น เพราะว่าบุญมันนักครูบ่ ตื่นเช้ามาน่ะยังหูอื้ออยู่ ก็จะเอาฟืนลง หายใจออกก็บ่ฮ้อนเพราะแฮงบ่ อันแนวปิดน่ะก็ปิดแต่ปาก บ่ปิดหูดัง เข้าสมองเบิดแล้ว ว่าแต่นางเลยบ่ได้แปลนกินข้าวปุ้นพี่น้องเอ้ย โอ้ย บ้านนี้มันสิใส่พวกเก่ามาครบถ้วน นางยากเวียก ซุมื้อนี้นางกลับมาเฮ็ดธุรกิจเก่านางเลยเด้ โรงงานนาง โรงงานนางเปิดอีกแล้ว ถ้าแม่นว่าบ่ยากเก่าเขาสิเคยมันลงไปไหนแล้วก็เขาบ่ได้ไปดอก ว่าที่เรามามันเปิดแล้วมันใหญ่เนาะ นางมาเฮ็ดโรงงานอันไม้ท่อนอีกแล้ว โรงงานไม้นั่นอีกแล้ว อ๋อ ให้เราเบิดแล้ว โอ้ย รถบ่าวต้อมนี่ก็จะแม่นว่าดัง เก่าอยู่เลยแหละ แมคโครน้อยเพิ่นนี่ก็จะแม่นดัง โอ้ คันได้ตีแล้วก็สามควันก็บ่ สามมื้อก็บ่เบิด เต่าใหญ่นะหันว่าน้ำไปรอดเขาแล้วรอก็มันมั่วจะเต่าเท่านั้น เออ เฮ็ดใหญ่ดีรอเฮ้ยเนาะ เทื่อละ 40-50 สอบ รูป 46 สอบ เป็นตา ตัดฟืนลงเตา เตาหนึ่งอะมันสิบ่หมดอยู่ ป่าหนึ่งผู้บ่ โพดโพ สตีเหล็ก ส ส่วนสองข้าพเจ้าเนี่ยก็จนเที่ยงเลย เฮาก็สิพากันไปขุด เฮาก็บ่ไปขุดไกลหรอกเนาะ ขุดลงไปแถวๆ นี้ อุดหนุนนางไงเด้อพี่น้อง นางลงเต่านี่อุดหนุนนาง สอบละ 120 120 จ้า 120 120 ผู้ใดใจดีอุดหนุนนางแน่จ้า ผ้าหีลมอยู่ในเต่า ไปเกี่ยวผักเจ้าคืองามแท้ มื้อแลงผู้ซุ่มข่อยสิเอาไปบงได เออ มึงทำอย่างเมื่อ เออ จะเอาผักกาดซอบนางบ่บงเลยอยู่พี่น้องเอ้ย ผักสลัดเอา ผักกะเพรา ปลูกตอนแลง ผักบั่วเจ้าน่ะขึ้นใบเสื่อยลงเนาะ มันเนาะ มันหม่องอันคอกเฟืองแล้วมันงาม ผักบั่วน่ะปลูกละสองนาน เออ เม็ดเดียว แต่นั่นแหละข่อยมันมีปลูกที่ไปเฮ็ดส้มลกกินอยู่ ข่อยว่าสิถามเจ้าผักบั่วต้นใหญ่ๆ นั่น เจ้ามีแต่ว่า ต้นใหญ่ผักบั่วเลยนะ ผักบั่วเลย เออ มีข่อยปลูกในข้างอันของเครื่องเด้ มันกำลังแตกออกแล้วจ้ะ เออ ข่อยอยากได้มาปลูกอยู่อันใหญ่ๆ นะ ผักกาดเลย ผักกาดซองนางพ่อนั่นแล้วเฮาก็เอามาบ่ง โอ้ย เพื่อสิเต็มเต่าพี่น้องเอ้ย มันนี่ เพิ่นก็ลงกับบ่าวตอม บ่าวตอมเป็นผู้ยืนฟืน นางเป็นคนลง แต่ว่าบ่าวตอมนี่ยังยากอยู่นี่ ยังขับรถตักส่วนแวดๆ อยู่อีกเลย ตักส่วนมันไปเฮ็ดหยัง รถแล้วก็หัวค่อนงอกอยู่ ตักส่วนมันขึ้นเฮ็ดหยังบ่ มันคือเฮ็ดหัวค่อนแท้ ไปเฮ้ย เอากลับมาสิช่วย เดี๋ยวฉันไปหาขุดเบิ่งก็เด้อเฮ้ย บ่ บ่ ฉันขึ้นมาในเฮือน ฉันเอาเงินมาให้เขาเลย เสียมตัวนี้เธอใส่อยู่สะ เอาไปโลด เฮาเยียะแล้ว เออ เออ เขาจกแล้ว แล้วเยียะไปแล้ว ไปโลด แล้วแต่ เพราะว่าบ่ได้ถือเสียมมา ตอนนั้นลงไปอีพันนั้นตอนบ่าย 2 โมงจังได้แล้ว โอ้โย นี่กะผู้สิได้กึ่งลงบ่ นี่กะกึ่งลงบ่ เออ แต่มันสิลงหรือบ่ แต่นี่สิได้ว่าออกคือแม่แต่งงาน มันก็ง่ายโพดเลยเนาะ บ่ลงบ่ ถ้าเกี่ยวมือไว้ เขาตั้งเรียงเขาได้อันหนึ่ง เมื่อกี้มันก็ขึ้น ไม้หยัง ไม้หยัง ไม้บก อ๋อ พายุไม้บก ไว้อยู่ตลอด เดี๋ยวจะได้ไปไว้ตั้งโต๊ะวางกลางโต๊ะเขานั่งกันเด้ เออ พวกนี้หันไม้น้อย เห็นรถเพิ่นคือเสียงหลังแท้เด้ ใครโทรมาแล้วก็บ่ได้ยิน บ่จักทั้งรถดำทั้งรถยก เครื่องดำต่างๆ รถจะมองที่ไหน เออ เอาไปเฮ็ดเป็นโมเดิร์นหน่อยไว้ ตะกอกอยู่นี่ ได้พี่น้องเอ้ย เออ อยู่ตรงนั้นแล้ว ทางนี้ก็สิพากันไปขุดซะก่อน สิไปหาหลอกว่า ได้บ่ จักใดจักโตจักใด พอได้เมือใส่อันค้างไว้ดอกว่า น้อยบัดยามมันหาบ่ได้ เขาในหุงไข่แล้วนี่ ขึ้นเขาขึ้น ตะกี้น่ะเว้ากับอาร์ตี้อยู่ว่าไปขุดบ่ หักคือสิบ่ทันตื่น นางก็ได้ เธอมาก่อนก็โทรเอา เออ เอาเขาก่อนเลย แล้วก็สิไปจัก 2 ชั่วโมง ไปหาขุดสัก 2 ชั่วโมง ว่าพืชผักสิบงแล้วค่ำสิเฮาก็ยังบ่แห้ว เออ กันนั่นแหละ พอดีค่ำฉันก็สิเมือ ฉันสิเมือปลูกกลางคืน สิเมือปลูกกลางคืนมันจังติดไว้ อาดอันน้ำวะ โอ้ย ต้องแรง ต้องแรงนี่เนาะ ได้ใส่จับก็ได้ใส่ก็บ่ได้ถือ อันจับมันพอดีนั่น อันคืนนี่ก็ อยากจับขึ้นมันเฮ็ดหยังอันขี้ดินน่ะ นี่แหละ ดินน่ะ อ๋อ ย่านเด้ กองแรงกองแรงอยู่ อันนั้นบ่าวต๋อมนะจ๊ะ ขับรถอยู่ บ่วงกับมันบ่วงน้อยเนาะ มันตักไปเท่าละหน่อย เป็นตาย่านมันออกแท้ คอดล็อกแรกล็อกแรกจนทั่ว เออ ตั้ง เราจะไปขุดกบกันก่อน เพราะว่าสิหมานบ่พี่น้อง เดี๋ยวขาลุ่นจ้า เฮ้อ อันใด บ่ ฉันเอามาอยู่ ฉันถือมาอยู่ สิลงไปหาแถวหนองบัว ลงไปนี่แหละ ได้บ่ได้กะ จักสอง เออ จัก 2 ชั่วโมง ไปพี่น้อง เขาตามคลิปหน้าก็แล้วกันจ้า มาส่องเบิ่งแม่นางตุ้ยตุ้ยนะ ก็เอาฟืนลงเตาอยู่กับลูกกับผัวนะคะ ส่วนเจ๊สีสองผัวเมียหาอยู่หากินก็สิไปขุดต่อเด้อจ้า ว่าสิหมานบ่ เดี๋ยวลุ้นกันพี่น้องจ้า สิได้จักโต สิได้จักแต้ม มื้อนี้มากันสองคนเด้อจ้า ไม่ก็ไปตอนเที่ยงนะคะ กินข้าวเช้าแล้ว แล้วก็ไปตอนเที่ยง จะมากินข้าวงายข้าวบ่ายพุ้นแหละเนาะพี่น้อง ตุ้ยตุ้ยกะฟืนลงเตาไปค่ะ จั่งใดก็ฝากเป็นกำลังใจให้นางหน่อยเด้อจ้า สวัสดีค่ะ